সাধারণ নাগরিকদের সুবিধার্থে ত্রিপুরা সরকার সারা রাজ্যব্যাপী সিএম হেল্পলাইন 1905 1লা সেপ্টেম্বর 2021 থেকে চালু করতে যাচ্ছে। আপনার অভিযোগ জানানোর জন্য এখন আর কোনো অসুবিধার সম্মুখীন হতে হবে না। আপনার অভিযোগ দায়ের করুন নিমেষেই। এই হেল্পলাইনে কোনো অভিযোগ দায়ের করা হলে রাজ্য সরকার নির্দিষ্ট সময়ের মধ্যে সমাধানের জন্য উপযুক্ত পদক্ষেপ নেবে। সিএম হেল্পলাইন 1905। জনতার সাহায্যে, জনতার পাশে। Hasteni mukthang thwngkwrwng tongkhor tei bwskangni salni bagwi bodolni samung bwtang kholnani naharmungo kwrak salo haste BJP tangnogo khlaijakha bodolni kaisa nangkukmani kokcha panda. Kokcha pandao manjakha North East BJP ni tangphang Ajoy Jamwal, Tripura hasteni probari Binod Shankar tei haste BJP ni achukphang Doctor Manik Sahano khobwi bodolni kuchuk kubun haste ojamarok. Bodolni dalbidal samung bwtango manjaknani bagwi saldok jorani bagwi tang salni simi hasteo phai sokpaijak ha kotor BJP ni National General Secretary Dilip Saikia, North East BJP ni Secretary Ajoy Jamwal, Assam tei Tripura hasteni tangphang Phabindra Nath Sharma akosong. Obo hai kheno hasteni mukthang thwngkwrwng tongkhor tei bwskangni salni bagwi bodolni samung bwtang kholnani naharmungo kwrak salo haste BJP tangnogo khlaijakha bodolni kaisa nangkukmani kokcha panda. Kokcha pandao manjakha North East BJP ni tangphang Ajoy Jamwal, Tripura hasteni probari Binod Shankar tei haste BJP ni achukphang Doctor Manik Sahano khobwi bodolni kuchuk kubun haste ojamarok. Bwskangni salni bagwi naharjaknai dalbidal samung bwtangno twiwi koktwma thumnairokno sawi khwna rwkha haste BJP ni achukphang Doctor Manik Saha. কয়টা মিটিং হবে? আজকের আমাদের আসলে এখানে সাংগঠনিক বৈঠক, সেখানে উপস্থিত রয়েছে আমাদের প্রভারী, সবাই আপনারা চিনেন, বিনোদ শঙ্করজি, secretary, national secretary. তাছাড়া উপস্থিত আছেন অজয় জাম্বুয়ালজি, ফণীন্দ্রনাথ শর্মা জি। আর আজকের এই বৈঠক বিশেষ করে ডিস্ট্রিক্ট প্রেসিডেন্ট যারা আছেন, তাদেরকে ডাকা হয়েছে, সমস্ত জেনারেল সেক্রেটারি ডিস্ট্রিক্টের মাদার সংগঠন, ওদেরকে ডাকা হয়েছে, প্রভারীদের ডাকা হয়েছে। তাছাড়া booth management committee যারা আছে, তারাও এখানে থাকবে, আর ডিস্ট্রিক্ট মোর্চা প্রেসিডেন্টরাও থাকবে। আমাদের কতগুলো এজেন্ডা আছে, যেমন গরিব কল্যাণ যোজনা, এইসব বিষয়ে কথাবার্তা হবে। বিভিন্ন ডিস্ট্রিক্ট, মণ্ডল এবং মোর্চা পূর্ণাঙ্গ কমিটি গঠন প্রক্রিয়া যে আমরা শুরু করেছিলাম, সেগুলো শেষ হয়েছে কিনা সে বিষয়ে কথা হবে। কিছু আমাদের নিউ ফ্ল্যাগস ইত্যাদি কীভাবে বিভিন্ন যে আমাদের পার্টি অফিসগুলো আছে, কীভাবে ডিজাইন হবে, সেগুলো কীভাবে কতটুকু করলো, সে বিষয়ে কথাবার্তা হবে। অ্যাক্টিভ বুথ আমরা বানাচ্ছি, সেগুলোর বিষয়েও কিছু বিন্দু আমরা দেবো, সেই বিষয়ে কথা হবে। বেনিফিশিয়ারি ট্রেনিং যেগুলো আছে মণ্ডল ওয়াইজ, সেগুলোর বিষয়ে কথাবার্তা হবে। কিষাণ সম্মান নিধি সম্মেলন আমরা করতে যাচ্ছি, সেই বিষয়েও আজকে আলোচনা হবে। তাছাড়া বর্তমানে যে পলিটিক্যাল সিনারিও ত্রিপুরাতে আছে, সেই বিষয়ে আজকে কথাবার্তা হবে। মূলত সাংগঠনিক বিষয়ে এখানে কথাবার্তা। এই সামনেই পৌর নিগম, পঞ্চায়েত, নগর পঞ্চায়েত। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang.